전골 쪽이지 않을까 싶어요. 곱창 전골이 특히 맛있습니다. 여태까지 손님들 오셔서 맛없다고 하신 분은 한 분도 없었어요. 아, 그러면 가장 인상 깊었던 손님이 계신가요? 곱창 전골 하나 시키셔가지고 술을 진짜 많이 드신 분들이 있었거든요. 그분들이 제일 인상 깊어요. 진짜 술안주다 잘 만들으셨네요 하면서. 그러면 가장 기쁜 순간은 약간 손님들이 맛있다고 해줄 때가 돼요. 아, 그쵸. 아무래도 음식점이다 보니까 그런 게 제일 이제 보람 차죠.